আনাটা পাচায়ে, আপাতে কে কে না, আপাতিয়া, আপাতে কে কে। আজলা ঘরে নুড়ি ফেলে আসছি মাগি। মুই আগে আছে। তুই নাকি পালাই রে, মুই আগে আছে, ও বড় যায়। সব সময় তুই মোর সঙ্গে এরকম করিস তুই। মুই নে করো। শালার। ভালো লাগেনি কিন্তু তুই। মুই যাই রে, মুই আগে আছে। মুই নড়ি, নড়ে। কিরকম লাগে? আরো নাচবো মোর সঙ্গে। না, না, লাগে, কাম পাইনি। কাম পাইনি। সারা ভিজাই দে মোক। নাঙ্গাই মাগি তো সারা। আসুক দি খালি। মোক আর বিজু খালি। জলনি বেড়াই, সালার। ও, কুত্তির মাগি কাম পাইস নি, মাঝে ধান লাগাবি। আরে তো ছাগল মোটা করি, দুর্বল করি। সালি মাগি, কাম পাইস নি। আর তুই যে ফাতাটা গাছের ঠাইলা কাটি কাটি খিলাইস, আর খাসিলা মোটা করিস। আর মই নে করম, তুই করিস, সালি মাগি। বেশি কথা কইস না। চুপ করা নি, মোক কচিস। আর তুই বুঝি কাটিস নাকি? নাকি? মাঝে ধান কাটি কাটি খিলাইস। তুই বুঝি মানুষের বুঝি খিলাইস নি কে? না, আইবি, আইবি, তুই মারাবি, মুই আগে দেখা রে, খবরদার, মুই না, খবরদার, রাস্তা একদম। হ্যাঁ, 100 বার কাটিম, কি করবু? বেশি করবা নাই, সিখান তোর না হয়। ইখান তোর। আরে, মুই দেখাম না, কেনে আসবো? মুই দেখাবে, উখান আবগান মুই দেখাবে না কে। যখন দেখাবেস, যখন দেখাবেস। মোক মারলু চুত মারানি তোর মুই। ইখান গোটায় ঘাস খান তুই কাটবি একলাই? হ্যাঁ? এ, মুই দেখাম না কে। দেখাই পারিস, দেখাই পারিস। দাঁড়া, তোর মেয়ে এক্ষুনি আসুন তুমি। দাঁড়া, 1 minute, 1 minute, 1 minute আসুন।